有，𠊎做得同你打嘴鼓無？ 做得啦。 對，𠊎做得同你打。 哦，有麼个事情係無？ 𠊎想愛學饒平腔。 哦，當好，當好。 做得打嘴鼓無？ 好啊，歡迎啊。你做嘛？ 哦，當好啊，做得啊。 不如還愛打嘴鼓無？𠊎來學客事。客語能力認證中級考試，報名到97年1月初10囉。有，𠊎做得同你打嘴鼓無？ 做得啦。 對，𠊎做得同你打。 哦，有麼个事情係無？ 𠊎想愛學饒平腔。 哦，當好，當好。 做得打嘴鼓無？ 好啊，歡迎啊。 你做嘛？哦，當好啊，做得啊。 不如還愛打嘴鼓無？𠊎來學客事。客語能力認證中級考試，報名到97年1月初10囉。